চুল ফালার পয়সা যার, কিন্তু এই পয়সাটা অউ যে ডিজাইন করি যারা চুল ফালায়, মনে করইন নি আনা পয়সায় দেয়, আনা পয়সায় নি? 100 টেকা, 50 টেকা, যত ডিজাইন অত। চুল তার চকচকা কালা, কত সুন্দর চুল। এর মাঝে হিট দিয়া অনো আপনারা দেখইন যেন লাল করে, কত গেছে লাল। মানে, ও বা, আমি চাইয়ার না মানুষ থাকতাম, আমি চাইয়ার মেড়া অইছিতাম। ইখানে অখন বুঝার না নি? মেড়ার চুল লাল নায় নি, আপনার লালটি মুখা। হে কয়, তুমি আশরাফুল মখলুকাত আমারে বানাইয়া ভুল করছো, আমারে মেড়া বানাইলায় না কেনে, আমার গেছে মেড়ার চুল বালা। আমার ফুয়ায় গিয়া অলা ফালাই দিছে হাতিন, বুঝছইন নি? এখন আমার সামনে আর আয় না, আয় কিলা জানইন নি, ইগেলা তো বাট্টি না নি। আর খুব সুন্দর করি আপনার টুপি অলা মাথাত দিয়া, খুব সুন্দর সাজুজ দিছে না আবার, এমনে নিছা। তো আমি এখন আম্মায় কইন বা, হে, ওই যে সমান তার চুল। বাচ্চা অকসাইন রাখে, ইকসাইন সবা করিলায়। দেখরা নি উল্টা আমি হালি বেবাটি করের। হালি উল্টা আমি করের। হউ যে দেখছে পশ্চিমা কিগিয়ে অতা করছে, অউ অনে হেউ ডিজাইন দিছে। রোনাল্ডো না কিগু এগু বুলে খেলোয়াড় আছিল, অগিয়ে মাথা ডুলাইতো। এখন হকল যুবক অকলে মুসলমান, তুমি মুসলমানি ইউনিফর্ম কই তুমার? তুমার পাও কই মুসলমানি ইউনিফর্ম, তুমার মুখো কই মুসলমানি ইউনিফর্ম, তুমার চকুর মাঝে কই মুসলমানি ইউনিফর্ম, তুমার দাড়ির মাঝে কই মুসলমানি ইউনিফর্ম, তুমার চুলর মাঝে কই মুসলমানি ইউনিফর্ম। দেখছো নি আইজকাল চুল বার অইছে কিলা? হ্যাঁ, মুসলমানর ফুয়ায় চুল ফালার। ও ভাই, আল্লায় বানাইছইন তুমারে আশরাফুল মখলুকাত করি, সুন্দর করি আল্লায় বানাইছইন। এখন তুমার আর বালা লাগের না, এখন তুমি অগালা ডুলাইয়া আর অনর মাঝে উচা করিয়া চাইরায় তুমি অখান বুলে, "আল্লাহ, তুমারই সুন্দর আমি পছন্দ করিয়ার না, আমি হায়ওয়ান অই যাইতাম চাইয়ার, আমি বুলবুলি অই যাইতাম চাইয়ার, আমি ফেঁচা অই যাইতাম চাইয়ার।" ফেঁচা অকল, ফেঁচার দেখছইন নি, অনর মাঝে চুল বেশি থাকে, ইগালা দলা থাকে। জায়েজ নি ইলা চুল ফালানি? জায়েজ না। একদিন এক সাহাবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর গেছে তান ছোট এক ফুয়ারে লইয়া গেছে। অগালার চুল বাট্টি আর অগালার চুল লম্বা। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর গেছে গেছইন একটা ফু দিয়া দিতা, তারা বরকত দিয়া দিতা। রাসূলুল্লাহ কইলা, "এই মুহূর্তে তুমার বাইচ্চা লইয়া যাও, আর সমান করি চুল ফালাইয়া লইয়া আও।" আল্লায় চুল ফালাইয়া দিছইন তুমারে সমান করি, আর তুমি এখন চুল অগালারে বাট্টি আর হগালারে লম্বা। আইজ মুসলমানর বাইচ্চায় চুল ফালার পয়সা যার, কিন্তু এই পয়সাটা অউ যে ডিজাইন করি যারা চুল ফালায়, মনে করইন নি আনা পয়সায় দেয়, আনা পয়সায় নি? 100 টেকা, 50 টেকা, যত ডিজাইন অত। চুল তার চকচকা কালা, কত সুন্দর চুল। এর মাঝে হিট দিয়া অনো আপনারা দেখইন যেন লাল করে, কত গেছে লাল। মানে, ও বা, আমি চাইয়ার না মানুষ থাকতাম, আমি চাইয়ার মেড়া অইছিতাম। ইখানে অখন বুঝার না নি? মেড়ার চুল লাল নায় নি, আপনার লালটি মুখা। হে কয়, "তুমি আশরাফুল মখলুকাত আমারে বানাইয়া ভুল করছো, আমারে মেড়া বানাইলায় না কেনে, আমার গেছে মেড়ার চুল বালা।" আর নাইলে ইখান করতো কেনে? কউক্কা চাইন মুসলমানর বাইচ্চার টেকা হাজার, ও ভাই অকল, যুবক অকল, ভাই অকল, জায়েজ নায়। ইলা চুল ফালানি জায়েজ নায়। কুনু মুল্লায় বা কুনু মানষে যুদি কয় জায়েজ, আমার গেছে লইয়া আইও, আমার গেছে দলিল আছে। এই ধরনর চুল ফালানি, ডিজাইন করিয়া ইতা চুল ফালানি, লম্বা চুল অতখান রাখউক্কা, কুনু বাধা নাই। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে চুল ফালাইতা, কান্দি কাটা চুল আছিল আল্লার রসুলর, অউ কানর উপর গালা কাটতার সময় অনো কাটতা। তো ইগু অইলো ওফরা। এর বাদে আপনার দামি দামি আইতো লিম্মা, অতখান লম্বা অইতো। এর বাদে লম্বা অইয়া আরো অনো যাইতো, অউ আপনারে কইবারে অউ অনর গেছে, গর্দনার গেছে আইতো। তউ বাদে নবীয়ে চুল ফালাইতা। এরলাগি নবীজির চুল ওফরা, লিম্মা, জুম্মা। আপনার বালা লাগে, আপনে অলা লম্বা করি চুল রাখউক্কা, কুনু বাধা নাই। কাটলে সমান করি কাটো। কাটো যুদি কমাও দি সমান করি কাটো। ই ডিজাইন করা, এর ওবায়দি অনে আপনার, ওবায়দি আপনার বাট্টি করিয়া নাইন দলা করি। হিদিন দেখি এক বেটায় ওবায়দি এক সুন্দর করি হাজ একটা দিছে, ওবায়দি হাজ একটা দিছে। ও ভাইরে, ইখান তো কররায়, তুমি নবীরে কান্দাইরায়। নবীর গেছে তুমার ই নকশা সপ্তাত 2 দিন দেখানি অয়। কয়দিন, কয়দিন, কয়দিন কউক্কা? 2 দিন। প্রতি সোমবারে আর প্রতি বৃহস্পতিবারে নবীর গেছে দেখানি অয়, ফিরিস্তা অকলে যাইরা। গিয়া কইরা, "ও উম্মতে, অউ দেখউক্কা, 100 টেকা দি চুল ফালাইছে অউ ডিজাইনে।" নবীয়ে কুনু উম্মতর আমলনামা দেখলে নবী আলাইহিস সালামর চেহারা কালা অইযায়, আর কেউর দেখলে আপনার খুশ অইযায়। হাছা নায় নি কউক্কা? ফুয়ায় আপনার যুদি বালা কাম করে, বাপে হুনলে খুশ অয় না? আর বাদ কাম করে যুদি চুরিত ধরা খাইছে, কলা চুরিত, উরি চুরিত, তাইলে বেজার অয় নি না অয় না? সেইম দৈনন্দিন নবীর দরবারো আপনার প্রত্যেক সপ্তায় কয়দিন? 2 দিন নবীর দরবারো আপনার আর আমরার হকলর আমল নবীর গেছে পৌঁছাইয়া দেওয়া অয়। তো নবী দেখইন, বাদে এসে আল্লার গেছে আবার পৌঁছাইয়া দেওয়া অইযায়। অর নি না অর না? ও ভাই, জোড় আত ধরি কইয়ার, পয়সাগুন খুয়াইয়া ইলা চুলখান ফালাইও না। লম্বা চুল রাখতায় শীতর দিন রাখো, কুনু বাধা নাই। লম্বা চুল রাখো, কুনু বাধা নাই। চুল রাখতে কুনু আপত্তি নাই। চুল আপনে রাখো, দাড়িও রাখো, দাড়ি রাখো। আইজ নবীর দাড়ি, আইজকে উম্মতে আপনার চুল ফালাই দেয়, কতদিন বাদে চউখে দেখে না, কানে হুনে না, গলার টনসিল অইযায়, টনসিল থাকি আপনার কিতা অইযায় কউক্কা, ক্যান্সার অইযায়। কিন্তু আইজ পশ্চিমারা গবেষণা করিয়া পাইছে যে যারা পয়লা থাকি দাড়ি রাখিলায়, পয়লা থাকি, আর দাড়িত ইনো বেশ ঘষা ঘষা করে না, ব্লেড লাগায় না, কইন ইগু যুদি 100 বছরও বাঁচে, ইগুর কুনুদিন গলার বেমার অইতো নায়। এখন ইখান পায় কিলা? ও আমি একদিন কইছি বুলে, তুমি যে আপনারা মনে করো মনে হয় আমরা বিজ্ঞান পড়ি না, আমরার যাবতীয় বিজ্ঞানরে নবীর সুন্নতর ভিতরে হারাইয়া তোরা আছইন। কউক্কা সুবহানাল্লাহ। নবীজিয়ে কইছইন, মিসওয়াক করিও, ঘুম থাকি উঠিয়া মিসওয়াক করিও। এখন তারা গবেষণা করিয়া পাইছে যে ব্রাশ করলে দাঁতর ইলা ফায়দা অয় না, ব্রাশ করলে আপনার নজলা দূর অয় না, ব্রাশ করলে আপনার গলা ক্লিয়ার অয় না। কিন্তু মিসওয়াক যুদি কুনু মানষে অভ্যাস করে, তে কুনুদিন তার চকুর পাওয়ার নষ্ট অয় না, কানর শক্তি দুর্বল অয় না, কুনুদিন তার দাঁতর শক্তি কমে না, কুনুদিন এই ব্যক্তির গলার মাঝে আপনার কুনু ধরনর জটিল কুনু বেমার অইতো না, যুদি কেউ মিসওয়াক করে। ইতা পাইলো কিলা? নবীজিয়ে তো খালি কইছইন, মিসওয়াক করিও। লাউলা আন আশুক্কা আলা উম্মতি লা আমারতুহুম বিসসিওয়াকি ইনদা কুল্লি সালাতিন। আমার উম্মতর লাগিয়া যুদি কষ্ট অইতো না, তে আমি কইলাম অনে প্রত্যেক নমাজর টাইমে হে মিসওয়াক করো। কিতা করো কউক্কা? মিসওয়াক করো। ও ভাই, আইজ নবীজির সুন্নতর মাঝে হকলতা, চুল আপনে রাখউক্কা, কান্দি কাটা চুল রাখউক্কা, চুল যুদি রাখইন, দাড়ি যুদি রাখইন আপনে, তে দেখবা আপনার কিওর গলার বেমার থাকি আল্লায় হেফাজত করের। কিন্তু এই যে দাড়ি, এই দাড়ি গেছাইন্তরে নবী আলাইহিস সালামে ফরমাইলা, "ইন্নাল্লাহা যায়্যানার রিজালা বিল লুহা ওয়া যায়্যানান নিসা বিজ জাওয়াইব।" আল্লাহ তাআলায় বেটাইন্তরে সুন্দর করছইন চুল গেছাইন, দাড়ি গেছাইন দিয়া, আর বেটিন্তরে সুন্দর করছইন কিতা দিয়া কউক্কা? মাথার চুল গেছাইন দিয়া। কউক্কা সুবহানাল্লাহ। আল্লার সুন্দর বেটিন্তর লম্বা চুল অইতো, আর আল্লার সুন্দর বেটাইন্তর লম্বা দাড়ি অইতো। এখন আপনে দাড়ি কামাইবায়, আপনে দাড়ির এরে, হিদিন দেখি এক বেটা আপনার এক চানা দুকচার হাইরে অন থাকি এক সামান্য বারিক করি এক চিল্লক রাখছে। বুঝছইন নি? ইগিয়ে গেলা সবা করিয়া নিয়া অনো চাইর গেছা রাখে। হিগিয়ে ইকসাইন ফালাইয়া আরক দিন দেখলাম আপনার ইকসাইন সবা সবা। আর অকসাইন আছে। বুঝলা নি? আচ্ছা, গাই যুদি মরি যায়, তে বাইচ্চা বাঁচে নি? গেদা বাইচ্চা মরি যায় না নি কউক্কা? ইগু অইলো দাড়ির বাইচ্চা। এখন গাই থাকলে বাইচ্চা আছে। আপনার দরগার ইমাম সাবরে এক বেটা একদিন জিকাইছে, বুলে, "হুজুর, ইকসাইন রাখতাম নি না কুন রাখতাম না?" তাইন কইন, "গাই যেবায় বাইচ্চা অবায়।" বুঝলা নি বিষয়টা? গাই যেবায় বাইচ্চা অবায়। অকসাইন অইলো গাই, আর ইগু অইলো বাইচ্চা। এখন বাইচ্চা অকসাইন রাখে, ইকসাইন সবা করিলায়। দেখরা নি উল্টামি, খালি বেবাটি করের, খালি উল্টামি করের। হউ যে দেখছে পশ্চিমা কিগিয়ে অতা করছে, অউ অনে হেউ ডিজাইন ধরিলাইছে। হউ যে দেখছে অগিয়ে চুল ফালাইছে। আরো কয়েক বছর আগর করে এক ঘটনা আপনারার ইয়াদ করি দেই। একবার দেখছলা নি যুবক অকলে মাথা ডুলাইন যে, ও রোনাল্ডো না কিগু এগু বুলে খেলোয়াড় আছিল, অগিয়ে মাথা ডুলাইতো। এখন হকল যুবক অকলে আপনার মাথা ডুলাইতো। ও ভাই রে, তুমি রোনাল্ডোর অগুর অনুসরণ করিলাইলায়, আর মুহাম্মাদুর রাসূলুল্লাহ তুমার নবী, তুমার ইউনিফর্ম, তুমার স্যাম্পল, তুমার আদর্শ, তুমার মডেল। লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা। তুমি নবীরে মডেল মানো না, আবার আশা করি বই থাকছো নবীয়ে তুমারে হাউজে কৌসরর পানি মুখো তুলিয়া খাবাইয়া জান্নাতো লইয়া যাইতা। অত হস্তা? অউ রোনাল্ডোর লগে হাশর অইবো। যে যারে পছন্দ করে, যে যার লগে উঠা বসা করে, যে যার তরিকায় চলে, তার লগে তার হাশর অইবো। এবলা ভাই, যেতা মনে চায় করউক্কা, কুনু বাধা নাই। তো জানিয়া রাখউক্কা, জানিয়া রাখউক্কা, এই দুনিয়ার কর্ম যা করিয়ার আমরা, কেউ বেহেশতি কাম করিয়ার আর কেউ দুজখি কাম করিয়ার। এই দুনিয়াটাই অইলো বেহেশত দুজখ কামাই করার ব্যবস্থা। এরলাগি ইটা অইলো কর্মজীবন, ইটা অইলো কর্মস্থল। আমরার হায়াত যে আছে, এই হায়াতটা অইলো আমরার লাগিয়া কর্ম করার বেহেশতর টিকিট কাটা, না হয় দুজখর টিকিট কাটা। দুজখর টিকিট অউ দেশো মানষে কাটের, আর আপনার অউ হায়াতর ভিতরে কেউ বেহেশতর টিকিট কাটের। সব সাহাবায়ে কেরামে তারা লাইফটা কাটাইছইন বেহেশতর টিকিট কাটি কাটি। আল্লায় দুনিয়াত থাকতে তারারে কইলাইছইন যে যতজন আমার নবীর সাহাবী ফতে মক্কার আগর, ফতে মক্কার বাদর, বদরর যুদ্ধর আগর, বদরর যুদ্ধর বাদর, সবরে আমি ওয়াদা দিলাম, সবরে জান্নাত নসিব করমু। তারা রোনাল্ডোর লাখান চুল ফালাইছলা নি? তারা অকসাইন রাখছিলা নি আর অকসাইন ক্লিয়ার করছিলা নি? তারা আপনার চুলরে অনো বাট্টি বাট্টি আর অনো লম্বা করি রাখছিলা নি? তে আপনে কই আর সাহাবায়ে কেরাম কই? এরা যুদি মাঠো যায় দুইজন, 100 জনে এরার মোকাবেলা করতো পারতো নায়। আর আমরার লাখান ইলা যুদি আপনার যায় 1000, তে খানো ধরি আওয়া লাগবো, শাপলা চত্বর থাকি বারইয়া আওয়া লাগবো। কেনে? আমরার মাঝে আমরার কানে আমরার কথা হুনের না। আমি এমন লাখান আমার চউখরে পারছি না কন্ট্রোল করতাম, আমার জবানরে পারছি না কন্ট্রোল করতাম, আমার আতরে পারছি না আমি আল্লার হুকুম মানাই।